নুন দোয়া করিব তরি। ওই, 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 দেখরায়নি? আমার দুলাভাই বিদেশ থাকি দেখা অইছইন তারা বাড়িত। আজকে 2-3 বাজে তাইন আন্ডা বাড়ি আইয়া। ও দুলাভাই চাটা, আটা রুটি পরোটা। ও দুলাভাই চাটা, আটা রুটি পরোটা। এই, ওই যে বেঙ্গল লাখান টক্কি আইয়া ফেলাই যে অত তা করলে। কুনুবায় পড়িয়া যদি দুকাত বদবদা শরীর বাদে লেটি যিবে। কুন্তা অইতো না, আমার দুলাভাই আইছইন বিদেশ থাকি, আজকেও নাই রে। আমার কুন্তা অইতো নায়। ও দুলাভাই চাটা, আটা রুটি পরোটা। যা রে, যা, ইতা করে কি রে? তেলেং তেলেং। আমার তো মজা লাগে রে বাবা। ওই, অতদিন পরে তার দুলাভাই আর একটু মজা করের, তুমি এমন খাইটখাটি করো কিতার লাগি? ওই গো মাইজি, অতদিন বাদে দুলাভাই আন্ডা বাড়ি আইয়া। আমি নাচতাম না, তে কানতাম নি? নাই তোমার লাখান অইলে কপাল কুচ করি রাখিতাম। কপাল কুচ বেটা কুনানো। না বে, তোর বাপর কপাল কুচ না। অতদিনে যেন আইরা তোর বাপও খুশি, আমিও তো খুশি বেটা। ওই গো কাজলি, হে বুঝের না, মোর মনে হয় অত কাতি 12 মাসও কপাল কুচ করি যায়, দূর গেলাম। আমিও খুশি, আমার দামান অত দিন বাদে আমার বাড়িত আর। হায় রে হায়, বিদেশ কিলা আছিল, জানি না বেটার চেহারা সুরত কিলা অইছিল, আগে একটু হালকা আছিল না নি কাজলি? তে তো বাবাও খুশি, মাইজিও খুশি, আমিও খুশি। আইও গান গাই আমরা। ও দুলাভাই টাটা, আটা রুটি পরোটা। ও দুলাভাই টাটা, আটা রুটি পরোটা। ও বাবা। হ্যাঁ? দুলাভাই তো আমার, আমি কইতাম, ও দুলাভাই টাটা, আটা রুটি পরোটা। তোমার দুলাভাই। ধীরে ধীরে, শরম, শরম, তুমি মনে করতায় না নি আমারে মেলাই যায়। তোমারে খুশি লাগে। লগে লগে নাইসে উঠি গেল। তোমারে খুশি লাগি গেছে। আচ্ছা, আমরা অন্য গান গাই। কোনটা গাইতাম? নিশি রাইতে বাঁশের বাঁশি বাজাইও না বন্ধু রে, ছটফটাইয়া মরি গো আমি তোমার বাঁশির সুরে বন্ধু রে। আল্লাহ, ভালা লাগের দামান আর বাড়ি। লাগে। আমার দুলাভাই আইরা। ও আফজলর বাপ, তুমি গিয়া আগুয়া দেখো আমার দামান বেটা আইরা নি। ওই আফজলর বাপ, তুমি দেখিয়া গি তোমার দামান। না, আমি তো আফজল। ও বাবা, দেখিয়া গি তোমার দামান আইরা নি, যাও। দূর মাকালর মাকাল, আমি যাওয়া লাগতো না। আমার দামান তো বাড়ি চিনে, ফুরি লগে ইতা চিনবো নে। আমার কিতা কিতা করের। আচ্ছা, আচ্ছা, ঠিক আছে। কে কান্দস কেনে রে ভূত? আবার আমার ওখানে করে আগুন জ্বলিছে নাকি কারেন্টের মাঝে? ওই বে পুরা পুরা গন্ধ করে। রাখো, রাখো। ইয়াল্লা, আমার ভাত জ্বলি যাবো। ইয়াল্লা। ভাত জ্বলি যাবো। ও মাইলে নরি, তুই ভাত তো দেখ ভাই, ও ভাই, আইতো দিয়া গন্ধ করে। তোরা যাকে একটা করতে ভাত জ্বলবো। আর দুলাভাই আইরা, আরো ভাত দেখ বয়াল হইমু। দেখ ভাই, ভাত জ্বালাই নিচে তোর মায়, ভাত বইয়া তাই এই জন্য না। আমার খুশি লাগে রে, ওখানে বালা, আমার বালা লাগে। আচ্ছা, না, নি, এক ডেক জ্বলি যাক কোন দিন, আমার দুলাভাই আইরা। ওরে ভাত, ইয়াল্লা, গন্ধে কাজলি, এই। দেখলায়নি অবস্থা, আস্তা রাস্তাত মানুষটা আইলো, কুনুখানো গেল না। আমরা গাঁওর ভিতরে হামাইয়াও কুটুম বেশ বাড়াই গেছে। দেখরায়নি, আমার নাম গন্ধও নাই। ই মানুষটারে লইয়া আসলেও পারি না আমি। ও আল্লাহ, আর বালা লাগের না। বিদেশ মারি আইছে, কিন্তু মানুষটার ছেছরামি গেছে না। ও নি আপনার আওয়ার সময় অইছে, অত সময় তুমি কই আছলা? বকরি? ইয়া, যে সুন্দর বকরি। এই বকরি তুমি পাইলা কই? ওগুর লাগি অত দেরি অইছে। এরে, অত সুন্দর বকরি কার কাছ থেকে আনছো? বিদেশ থাকতে কিনা রাখছিলাম। ফোনে একজনরে কইছিলাম বুলে, "আমার লাগি একটা সুন্দর সুন্দর বকরি দেখিয়া রাখো, যাইতে হউর বাড়ি লইয়া যাইমু।" ও নি ঘটনা। আমিও তো কই, ফুলকলির সামনে দিয়া আইলা, মিষ্টি লইলা না। ঠান্ডার দোকান দিয়া আইলা, ঠান্ডাও লইলা না, চিপও লইলা না। আর খালি কও, "পাইবায় নে, পাইবায় নে।" ও বকরি আনাত গেছলায় গিনি। আব্বা দেখলে যে খুশি অইবো, আমার যে বালা লাগে। হ্যাঁ, বালা লাগে নি। আমি চাই সব সময় সব খুশি থাকুক আমার উপরে। এর লাগি চিন্তা করলাম, এমন একটা সারপ্রাইজ দিমু নি, সব খুশি অইযিতা আমার উপরে। আসলে আজ যে খুশি অইছি আমি, তুমারে কইয়া বুঝাইতে পারলাম না। এরে, একটা কথা কও চাইন, তুমার কিতা সব জাগাত খাতির থাকে নি? যেনও যাও, খালি কুটুম বাড়াই যায়। আমারে সবে বালা পায় গো ধন। আমার যে কফিল, কফিলর তিন বউ, এক বউ নু মোরে গিফট দিলাইতো আছিল। ও সোনার মাই গো, হাছা নি? কফিলে তার বউ তুমারে গিফট দিলাইতো আছলো নি? ই কোন জাত বেটা? নিজের বউ অন্য বেটার কাছে বিকাইলার, আর তুমারে দিলাইলে তুমি কিতা খুশি নি? এহে, খুশি নায়, আর গিফটর জিনিস কতদিন দিলায়, ইগু ফালাইতায় না। বাহুজুলি মাত না, আনা মাতি আমার লগে আটো। ওই, ওই, গরম ভাতে বিলাই বেজার, আর উচিত মাতলে বন্ধু বেজার। ইতা মাত না, আটো, আটো। ওই যে ইতা মাত তো। এরে, তুমি খালি পিছেদি চাও কেনে? বুঝতা নায়, ইখান অইলো রিক্সের জাগা, এর লাগি আমি চাইয়ার পিছে দি। এরে, ছাগলটা আমারে দেও না, আমি লইয়া যাই। আচ্ছা, নে, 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 যাও, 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 যাও। আইও, আইও। যাও, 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 তোমার সাথে লগে যাও, সুন্দর যাও, বকরি। যাও। বকরি, আচ্ছা, বাবা, বাবা, আস্তে, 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 আস্তে। যা পারতা না, ওই কাপড়। আহা, আমি একটু নেই না কেনে? পাগল অই গেলা কেনে? বুঝো না কেনে? তুমি যদি বকরি লইয়া যাও, মানষে কইবো বিদেশি মতই। বুঝো না কেনে? আচ্ছা, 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 যাও, যাও, যাও। এরে, আমার যে ভালা, আচ্ছা, তুমি লও, সমস্যা নাই। হ্যাঁ? এরে, আমার যে ভালা লাগে, আব্বারে গিয়া সারপ্রাইজ দিমু। ও, সারপ্রাইজ। আচ্ছা, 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 যাও, যাও, তোমার চাচির লগে যাও, তোমার নানারে গিয়া দেখতায়। এ, তাড়াতাড়ি আও। যাও। আম্মা, আব্বা, আম্মা, আব্বা, তাড়াতাড়ি আও। ইয়া মালিক, আমার ফুরি আইছে নি? বাবা, কিতা অবস্থা? আসসালামু আলাইকুম, আসসালামু আলাইকুম সালাম। বালা নি বা দামান? ওই, ওই রে, বুঝ বালা। বকরি আনছো নি বেটা? মাশাআল্লাহ, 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 কিলা লাগের। আফজল, কিতা অইছে ভাই? বইন আইলাম, বইনরে তুই মাতাইরেও না। আর তোর দুলাভাই আইছে, তুই খুশি না? আমি গোসা করেছি, আমি মাততাম না। সোনামণি, সোনামণি আমার শালা, রাগ করে না, রাগ করে না। এই, রাগ কিতা রে? অত সময় নি উঠান লামাইলি রে টকিয়া, এখন রাগ দেখাত কিতা? ওই, কিতা রে আফজল? এখন তুই গুসা দেখাইতে কেনে? অতদিন আমার দামান আইছে, ফুরি আইছে, তুই আরো খুশি অইতে, অত সময় টাচ করি মারমু তা বা। আব্বা, তারে ধমক দিবা না, ধমক দিবা না, এ বুঝে না, ছুডো, ছুডো। হকলতা বুঝে, হকলতা বুঝে, ছুডো, ছুডো নাই। আব্বা, তারে কুদাম দিবা না, কুদাম দিবা না। আইও, দুলাভাই আইছি। হ্যাঁ, হুঙ্গা দিলাও। খুশি অই যা, খুশি অই যা। আইও। খুশি অই যা, দে, ওই দিলাও। খুশি নিতি। ওইটা খুশি। ইয়াল্লা, খুশি অই গেছে, দে, দে। আল্লাহ, দেখরায় নি, ওগো বিদেশ থাকি আসবে নি আমার লাগি। বাবা। তোমার আইনি যে চুনামনি আরে। এ, চুনামনি বালা আছো নি? আচ্ছা তো বা, ও বা দামান, তোমার শরীর গতর বালা আছে নি বা? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহ রাখছেন। আপনারা দোয়া আছে না নি? মোটামুটি আছি গো মাই আল্লাহর রহমতে। এই দুই দিন গো খেসাইয়া ঘুমাইছি। আইজ আইলাম আমার হউর বাড়ি। কেনে বেটা, হি দেশর দিনে আর আমরার বাংলাদেশর দিনে সমান নায় নি? সময় একটু বেশ কম বা আব্বা। তবে একটা কষ্ট অইছে আমার, বিমান যে তুফরি দি উঠে রে বাজান, ইয়া আল্লাহ, এক জাগার মানলো না দেখিতা। মোর পেটো যেতা আছিল সবতারে নয়খানো করিলিছে রে আব্বা। ও বা দামান, প্লেনো যদি অসুবিধা অইছিল, তে ট্রেনে আইলা না কেনে? ও হুনো তিলিস মাতির ফুরির মাত, এই সাগরর মাঝখানেদি ট্রেন তোর কুনবায় আইতো? ও হুনো মাত, তানর অবস্থাটা। আমার দামান তো টিকেট টুকেট সব তো ওকে করা। তে সাগরে কিতা করতো হবে আমার দামানরে? ও মাইজি, বিয়াক্কলর ফুরি, সাগর কিতা তুমি চিনছো নি? এই আফজল, চিনতাম না কেনে রে? হউ দেশর পুলিশর নাম সাগর নানি? দূর বেদিশা, বেতু বাস পারিয়া খাপ পারিস না, যেতা বুঝস না, ইতা আর মাতিস না, না করিয়া দিলাম। ও মাই, ট্রেনে বিদেশ যাওয়া আওয়া করে না গো। আমি সাত সাগর 13টা নদী ফারাই আইছি, ও বিমানে আওয়া লাগে গো মাই। ও, দামান এখন বুঝছি রে বা, সাগরর নাম নদী, বুড়া তো আমারে বুঝাইয়া কইতো পারে, কয় না হাউকা হাউকি করে। ইয়াল্লা, ইয়াল্লা, তুমি যে বুঝদার, ফুয়ায় বুঝে, তুমি বুঝো না গো, পাকনি। আম্মা, আব্বা, ইতা কিতা লাগাইছো? অতটা রাস্তা আটি আইলাম, কই ঘরো যাইতাম, তুমি না ইতা ঘরো যাইবা, কি করে? তোমার ঘরো যাও রে, ঘরো যাও। ঘরো কোনটা লোক? আচ্ছা, আইও, লোক যাও। সাগরর নাম নদী, সাগরটা অইছে নদী। তুমিও মনে হয় বিদেশ থাকি আনছো না নি? বিদেশ কোন জায়গা থাকি আনছো? ও মনে করো বিদেশ তো নিয়া আনছি আমি, এগু তোমার লাগি আনছি। ও, হ্যাঁ। ও কি আনন্দ করিব তোরে। ও আফজল, কিতা? কি আনন্দ না কইরা, চলো ঘরো, পরে না হয় কি আনন্দ করবায় না। আইও লইয়া। কেনে, কেনে? বারে খামরা, আইও ঘরো, আইও, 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 আইও। তোমার মামা, তোমার মামা। আগো তো না, আগো, আগো। তোমার ভাই, তোমার ভাই। নাই, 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 নাই। সারা দুনিয়ায় টুকাইলিছি, আমার বকরি নাই। এই, নিমসাত আলী গুরু ভাই। এই, নিমসাত আলী গুরু ভাই, ওই আছে বাড়ি গিয়া। কিতা বা? নিমসাত আলী গুরু ভাই, ওই বাড়ি গিয়া। বাড়ি গিয়া। কিতা বা? ওই আছে। কিতা? কালকু তুই আমারে কইছলে আনি, একটা টেট দিছলে আনি, তোর দুলাভাইর বিছরাত যাই গিয়া আমার বকরি। ওই। তে আমার বকরি এখন কুন বাজারো নিয়া বেচছো তোমরা হালা দুলাভাই, অখন তো কইলাও। কিতা? উলিত নি? কিতা উলিত নি? যেমনে মারমু খানারি বরাবর চড় বইতল খানো, বাড়ি যে এক জায়গা তেরো নয়, ইয়া বলমানি কররা। এ, কিতা অইছে রে মারুফ? ভাইসাব, কিতা অইছে? কিতা আর অইতো? তোর বউ কই? এ, বউ তো আছে। ওগো, তোমার ভাই গুজে চুর ইখান জানো নি? ও ভাইসাব, ইতা কিতা মাতো বা? কিতা মাততা? তোর হালায় কালকে মানে টেট মারছে। ভাইসাব, ইতা কিতা মাতো বা? ঠিক আছে। হে কিতা তোমারে টেট মারলো? ইখান থাকি ইখানো কেনে আইছস? তুমি তার লগে ইলা মাতো কেনে? তুই ইখান থাকি ইখানো কেনে আইছস? দেখো, তুমি তার লগে ইলা মাতো কেনে, বার আমার লগে ইলা হাউগা ইকা মাতরায় কিতা লাগি? এ মাততাম না তে কিতা করতাম? আমার বকরি নাই। বকরি কিতা হে নিছে গি নি? হে নিছে, নিয়া আমার বকরি বেচিছে। ইতা কিতা মাতো ভাইসাব? তাইলে হে নিছে না, তুই নিছস? আমি কেনে তুমার বকরি নিতাম কও চাই? তাইলে তোর বউয়ে আমার বকরি জবো করিয়া খাইছে, আমার অত বড় বকরি। কিতা লাগাইলা ভাইসাব? তে কিতা লাগাইতাম? কাইলকু তোর নিমসা হালায় আমারে উঠিয়া কয় যে তুমার বকরি ইবায়দি যেন যায় না, নাইলে খুব অসুবিধা অইবো, টেট মারছে, তোর লাগি তো আমার বকরি নিয়া বেচিলিছে। হে কইলো করি হে বকরি নিয়া বেচিলিবো নি তুমার, কও চাই? রমজান। হে মেহমান মানুষ? হেগু মেহমান। ওগু মেহমান নি? তে মেহমান। মেহমানর জাগাত না, 2 দিন বাদে বাদে আইবো, বইতল, এগু বইতল। ভাইসাব, ফুসে মাতো। ও আফা, আম্মাটান কল দিতাম নি? এই আম্মাটান কল দিস না, আম্মায় বাদে আমারে ইনা রাখিলিবা। ভাইসাব, আপনার মনে অর নি যে আমার ভাই চুর? ফুরু ভাইর বউ ইলা মাতিও না আমার লগে, চউখ বিরিঙ্গি দিয়া। তে কিতা? তুমার ভাই চুর না তে ফির নি? তুমার ভাইয়ে কাইলকে আমারে টেট দিলো, আর আইজকু আমার বকরি নাই। আমার বকরি নাই, এরে, বালায় বালায় বকরিটা কুন জাগাত আছে দিলাইতো। না বাপর বাড়ি পাচার করিলছো। বাপর বাড়ি যুদি পাচার করিয়া রাখিলাও, তাইলে কও সিএনজি খান দি তারা লইয়া আইতা, নাইলে খুব অসুবিধা অইবো। বাড়িত আগুন ধরাই দিমু আইজকু। ও ভাইসাব, শুনা ভাইসাব নুরু বা, যেতা মাতার নানি তুমি আমার লগে মাতো, যুদি আমার হুড়িয়ে হুনইন নানি, আইও আমার বউ লইয়া আটকাইলিবা রে ভাইসাব। বউ করিতে নাইলে ঠাস করি মারমু নু, ঠাস করি মারমু নু একটা আওয়াজ। দুলাভাই, তুমি কিতা কররায়? দুলাভাইরে কুদাইল দিরায়। না রে বা, মারুফ তুই বুঝরে না। ভাইসাব, যেতা মাতরা আমার লগে মাতো। কিতা কও রে বা, বুঝলাম না। আইয়া কুদাইল দিরায়। ও মারুফ, তুই বুঝরে না রে বা। ও ভাইসাব, ও ভাইসাব, ইয়া আল্লাহ, ইয়া আল্লাহ, ও ভাই, ও ভাই, ইয়া আল্লাহ, ইয়া আল্লাহ, আমার হড়ি আইবা রে, আমার হড়ি আইবা। আমি দেখলাম, আমি দেখলাম, ও ভাই, আমার লগে মাতো, আমার লগে মাতো, আমার লগে মাতো। না, না, তারা মারিলি। না, না, আমার লগে মাতো। তুমরা আমার বকরি নিবা, তো নিবা। আল্লাহ, ও ভাই, বলো মানে। ইয়া আল্লাহ, ও ভাই, ও ভাই, ও ভাই, আমার হড়ি আইবা রে, ও ভাই, ও ভাই, ও ভাই, ইয়া আল্লাহ, ও ভাই, আমার হড়ি আইবা রে। বাবা, দেখছো নি, আমারে গুলাই মারছে। খবরদার কইলাম তুমারে, খবরদার কইলাম। আমি আব্বাটান কই। দে, দে, আমরা ভাই ভাই যাই। ভাই, শুনা, ভাই, শুনা, ভাই। আল্লাহ, ভাই, আল্লাহ, ভাই, আমার তুমি জিকাও গিয়া। এই, তুই ঘুরে, ঘুরে। এই, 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 গুলামারি কার লগে করছো? দরজা খুলো, দরজা খুলো। আইজকু বকরি দিবা, বকরি দিবা রে। বকরি দিবা, হি চুরর ঘরর চুর অকল, চুরর ঘরর চুর অকল, দরজা লাগাই। দেখি গাঁওত মেম্বার চেয়ারম্যান নাই নি? গাঁওত মেম্বার চেয়ারম্যান নাই নি? গোলামানি করে বইছল। খালি অই গেল। দেখি, আমার হউরর গেছ তনে হাতায় মাতায় কিছু টেকা লওয়া যায়, খরচ করি চলমু নে। খাবা, খাবা, খাবা। আমি খাওয়াই দেও দিয়া। আচ্ছা, লেদা দেখছত নি পরীক্ষা করি? ইয়া আল্লাহ বাবা, সেই মতো চানা যেন, চানা লাগান লাগে। আমরা বাংলাদেশো বকরি লেদার লাগানি। ও তো সেই মোল্লা নু, কালা কালা। ওলা নি, না বেটা, বিদেশি বকরি, বুঝছো নি, লেদা অইবো আরক লাখানি, তা তুই দেখছত না। 1000 টেকি নোটে বাংলা ইত্যা করে না। ইয়াল্লা, দামান আইছে। আমরা দেশের মানুষ বালা ফকির অইছে, কিতা কুনু সমস্যা নি রে? ওই বা সমস্যা। কেনে, কিতা অইছে? রিস্কা এখানে আইছলাম। দিলাম 1000 টেকির নোট। বলে, "ভালো, তুমার পয়সা রাখিয়া বাকি অইলে আমারে দেও।" কয়, "ভাই, আমার কাছে তো বাংলা নাই।" ইতার গেছে 1000 টেকির বাংলা ভাই, তারা কত বাড়া? 50-60 টেকা দিলে অইবো। আচ্ছা, ঠিক আছে, তাহলে আমার গেছে আছে। তবে 40 টেকা দিমু তারে, 50 টেকা দিতাম না। আচ্ছা, আচ্ছা, দিও, দিও। সামান্য এক জোড়া জাগা আইছে আব্বা। আচ্ছা, তুমি এক জোড়া বাজার, এক জোড়া আটি আইছো রে বাবু, তুমি রিস্কা এরপরে মনে করলাম আব্বা গরিব মানষে পাইবো নাকি? আচ্ছা, ঠিক আছে। ও ভাই, ওরা বাদা মানে আগে বাচ্চা টেকা খাওয়াই, আস্তা দিনে কষ্ট করি আইছো। না, না, রিস্কা কে বিদায় করি। রিস্কা বিদায় করি, আচ্ছা, রে, আচ্ছা, আচ্ছা। আব্বা, এই দেখো, 1000 টেকা নিলে বাংলা তুমি কি জাত মানুষ পাস, দেশি হ্যাঁ? মুরগ ভুনা করছি, ডিম আচ্ছা, ভুনা সালাদ করছি। রান্ধছো তুমি? সালাদ বানাইছি, গাজর, টমেটো, কিরা। আচ্ছা, দেখি দামান দে নানি মাথার চুল উল বাইলে বাজে খাইতো না, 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 মাথাও তো খুলিয়া রাখছি। চুলর কথা মাতিও না। আনতে দে মাতিও না। ইতা চুলর কথা আমার ঘিন করে, থু। তে ঘিন লাগবো না নি, তোর মার লাম্বা লাম্বা চুল, এদিন ভাতর লগে গলাত গেছিল, কি বাদে টানি টানি বার করছি। ওটা আটাইয়া বান্ধি চুল উল। আহা, ইতা একটা দুটা পাইবায়, যত আমি মহিলা মানুষ, বুঝো না নি, রানলে তো পড়বো। তো মুখ তনি টানি মারি বার করি, বাবার পাওয়ার তলা রাখি দিলে কিতা অইলো নে? ওই যে ঘুমাই আর মাতিও না। ইয়ে রে, আফা নি আইছে না নি, আফারে কই না নি দুই তিন রাত তো। তাইরা তোর রান্ধা না নি বহুত দিন অই গেছে খাইছি না। ইয়ে রে, যেতক্ষণ আনি জাল দে না নি, তাইরা তোর ওই দিন হুটকি দিরা ঘুমাই দি, ইয়া, ও তো মজা ওই। আচ্ছা, যাও তো, মাতর কাম নাই, আমার দামান্দে যেলা শান্তি করে দুকান খাইয়া যাইতে পারে না নি, যেতা না থাকে না নি, কইও আমি বাকি শিখে আনমু নে, কিতা করবায়? ও বুনো মাত, কিলা ফুকরানি মাত মাতরা দেখরায় নি? তুমার গেছে টেকা উকা নাই নি, তুমি যেন ঋণ করতায়। দাদা, কান থাকি টেকা আনিও, আমার দুলাভাই বালা উলা খাইয়া যাইবা। এই বেটা, পাইতায় কইও 3000 করতে আইলাম, টেকা কান থাকি আইতো? ঋণ করে আইতো। 3000 টেকা খরচ করবা আমার দুলাভাই। তো দুলাভাই এখনো আইছইন না নি? না বেটা, আইয়া রিস্কা ভাড়া দেওয়াত গেছে। অন্য না 1000 টেকি বাংলা দেন না, আমি দিছি 60 টেকা না। এই মানুষটারে লইয়া আব্বা পারি না। খাইতাম উতা না নি? ও তো খাইলিমু, খাইলিমু, যা লগি যা, দামান আইবা। আইও, আইও, করো, আইও। যা, যা, আর কিতা বান্ধিয়া তো, কিতা বান্ধিয়া তো, কাম কর বান্ধিয়া তো। আরে এগুলো লইয়া আমার শোনা নি রে, আমার বাবা, তুমি জানো। আচ্ছা, দিন কতলা থাকে এগুলো লইয়া। এগুলো বিদেশি শোনা নি? আরে রে, তো ফজলুর চাচার গেছে বিকালে যাইবে। বুঝছস নি? গিয়া কইবে আমারে 2000টা টেকা দিতে, আমি শুক্রবারে দিমু। আমি এদিন কইছিলাম, বুঝছস নি? ইয়া, মা, ও তো ফকরানি অইছো তুমি। ইয়া মালিক, আল্লাহ, কুনটা আনা লাগবো, বিকালে গিয়া দামান বাড়ি, বুঝছস না? তো যাইমুনে। আচ্ছা, আর বকরিটারে কইস না। মুরব্বি, মুরব্বি, আর মাতিও না। সোনামণি, তুমি খাও। দূর, দূর। এরে, আমারে ডিম দিবার দিলাই, আমি মাংস খাইতে পারতাম না। আমার দাঁতে ফুকা ধরিলিছে। কুনটা খাইলেও দাঁতে ধরিলা। তুমি ভাত খাওনি, তোমার ওদের তো। এটা তো কিতা খাও? ও বা মনাই ভাই, তুমি যে কামে আইলা, ই কাম তো আমারে কইলায় না। ও ভাই, কইরাম যে গরম লাগে, বুঝছো নি? এর মাঝে খাইলাম তো চা, চা খাওয়া বুঝায় আরো শরীরে গত্তর গত্তর করে গরম লাগে। দরকার অইছে গিয়া ভাই, আমি আপনারে কই। আপনে জানইন আমরা কিন্তু দুই ভাই, আমি আর রমজান। আমার বউ জানইন আপনে মারা গেছে, আমি তো এর বাদে বিয়া শাদিও করলাম না। তো হে তার বউ লইয়া চলের, আমরা তো দুই ভাই আগলা, আমার বউ মরার আগেও আগলো। ও ভাই, ও আমার বকরিটা, আইন হুজুর, আমি আমার ঘরর সামনে অইতে গেলে বিছরাত আছে, আমার বকরিটা নু নাই। আমার বকরি কে নিয়া সাফাই করিলছে, এখন কে নিয়া নাই, এখন সাফাই করছে কে, আমি পুরা সন্দেহ কররাম, আমার ভাইয়ে নিছে, আর নাইলে তার হালায় নিছে। ও বা মনাই মিয়া, তুমি তো কইলা বড় সুন্দর গুছাইয়ার বা। তোমার ভাইয়ে কিলা নিছে তুমি দেখছো নি? বা বেটার হালায় যে নিছে, তাও তুমি দেখছো নি? মেম্বার রে বা, এক মন্তনে দেখা কইবা কিলা। আমার বকরিরে গিয়া হামাই দিন তারা বিছরাত। আমার ভাইর হালায় আমার উঠিয়া আইয়া কয়, "তাইলে গুরু ভাই, কাইলকে যদি তোমার বকরি যদি আবার যদি দুলাভাইর বিছরাত হামাইবো, তাইলে খুব অসুবিধা অইবো।" এর বাদর দিনও বিকাল থাকি আমার বকরি নাই। ই বকরি গেল কই? তাইলে তো তারাও নিছে, নিয়া সাফাই করিলছে। আর আমার যে ভাই, আল্লাহ মাবুদ, মেম্বার সাব, কিন্তু আমার ভাই নাই, ডাইরেক্ট সীমার। বুঝছইন নি? কিন্তু বউর কথায় কথায় নাচে, বুঝছইন নি? আমার ভাইরে নি, তার বউ না নি, আমার বুক থাকি নিছে গিয়া, বুঝছইন নি? তারা মনে হয় তাবিজ উবিজ হরি ওখানে কিতা মানে এত ইচ্ছে, বুঝছইন নি? হেউ তার মাঝে নাই, আমার তো দেড় পয়সার ইজ্জত দেয় না। কার লগে কিতা মাততাম, তুই মেম্বার করতে গিয়া নি, বল ভরসা আছে করতে গিয়া মাতিচ্ছি। ইতা মাত মাতিস না রে বা, ইতা গরুয়া ব্যাপার। মেইন বিষয় কিতা, অখান তা কও। ও হুনো sir, member sub, পয়লা তো আইয়াও তো আপনার ঘরো চা বাদে তো কইলাম, আমার বকরি পাইরাম না। আমার বকরিরে কে বা কারা চুরি করিলছে, কে বা কারা না, আমার ঘরর মানুষ, আমার ভাই আর তার হালায়, বুঝছইন নি? ইতা তার হউর বাড়ি ওবায়দি নিয়া আনি বেচিলছে, আমি শিওর। আনা দেখিয়া তারারে চুর কওয়া যাইতো নায়। তুমি এক কাম করো, তারারে যাচাই বাছাই করো, তার বাদে না তুমি তারারে চুর কইতায়। আরে মেম্বার, ইখানোর যাচাই কিতা করতাম? ইনো যাচাই করা লাগের না। বুঝছইন নি? আমি ডাইরেক্ট শিওর আছি, আমার বকরি তারাও দুইজনে নিয়া বেচিছইন, আর নাইলে হে তার হউর বাড়ি পাচার করছে, বুঝছইন নি? কয়দিন আগে তার হরি আইছলা, আওয়ার বাদে দেখি আনে আমার বকরি মুখা খুব খিয়াল নজর করি বেটিয়ে চারে, তুকে আমার ডাউট লাগছে। কইছি বেটিয়ে নজর দিলাইছে, জ্বালাইছে, আমার বকরি নিবোগি, বুঝছইন নি? এর বাদে তো বকরিও নাই। আর হেদিন যখন আমার বকরি আইছি না, তখন আমি গিয়া তার হালারে সন্দেহ করছি, বাদে হে বেফরি লই আমার লগে। হে বেফরি লই আমার লগে, বাদে তারা গিয়া দরজা লাগাই দে, তারা দরজা লাগাই আমার ছাত্তিটা পর্যন্ত লইয়া গেছে গি হে তার ঘরো, তে তো হেও নিছে। ইলা যদি অয় বা, তে তো আমরার এলাকার বদনাম। তার হালাইগুরে হে বিদায় করে না কেনে ইন থাকি? মেম্বার, হালারে বিদায় করবো কিলা নে রে? হুনউক্কা, আমি একটা কথা কই। কিতা কইতাম মেম্বার, বুঝছইন নি? নিজর আপন মার পেটর ভাই, না কইয়া পাররাম না, বুঝছইন নি? তুমি আবার কেউরে কইও না। কিতা কইমু, না কইয়া পাররাম না, হুনো। তার হালারে কুনু সময় বিদায় করতো নায়। কারণ অইছে কি জানো, হালাইগু চুর, তার হউর বাড়ি চুরির দলা খাইছে, মোবাইল চুরির। অখান থাকি উড়া খাইয়া নে, অউ গাঁওর মেম্বার চেয়ারম্যানে দিলাইছইন অখান, অখানো থাকে। আর অগুরে দি নানি হে চুরি করায়, চুরি করাইয়া নানি, বুঝছো নি, হে খায়। হে তো চুরর সর্দার অইয়া বইছে, বুঝছো নি মেম্বার? ইতা বা কেউর লগে গফ করিও না, বুঝছো? আমি তুমারে কইলাম ইঙ্গিতে। তুমি বাজারহাটো কিছু চুরি অয়, তাইলে মনো করবা তার হালায় চুরি করছে, আর হে সর্দার অইয়া বইয়া খাইছে। ইয়া আল্লাহ রে বা, মনাই ভাই, মার পেটর ভাই রে বা, তুমি তার কথা বদনাম করিও না, বুঝছো নি? আর নাইলে তো প্রমাণ নাই। এ রে মেম্বার, কে কইছে প্রমাণ নাই? আপনে আমার লগে কালকে চলউক্কা, আমি ডাইরেক্ট নানি তার হউর বাড়ি যাইমু, হউর বাড়ি যখন যাইগি দেখবা তো তার হউর বাড়ি আমার বকরি আছে। আমি ওরে শিওর, তার হরিয়ে উঠিয়া কইছে, ওগুতা আমার চকুত বালা লাগি গেছে, বকরিটা ফাটাই দে, আর সিএনজি খান রিজার্ভ করি দিলাইছে, বুঝছো নি মেম্বার? আপনে কালকে আমারে সময় দেউক্কা, কালকে আমারে সময় দেউক্কা, আপনারে লইয়া আমি যাইমু। না রে বা, কাইল আমি ইলা যাইমু কিলা? আমি অইন্য খানো বিচার একটা যাওয়া লাগবো কালকে। আপনে না গেলে তো আর কিচ্ছু করার নাই, বুঝছইন নি? যদি যাইতা কি আমার লগে কাইলকু, তাইলে কিন্তু দেখাইলাম না আমি কেউ। আমারে দিলে ডাকে মেম্বার। দিল্লাই পুরা মাইনষে কইন না। আমারও সেম দিলে ডাকে যে আমার বকরিটা তারার হউর বাড়ি, তার হউর বাড়ির দাড়ির সামনে যে পিলার, ও পিলারো বান্ধা আছে। আর আমার বকরিয়ে দুমছে খালি ডাকে, ইখানো গিয়া তো কুনু বাড়িঘর চিনেন না, বুঝছইন নি? আচ্ছা, যাই হোক, আপনার একটা কথা আমি হুনিয়া যাই। হে আর তার হালায় যে বাটে আমার লগে কথা মাতরা বাড়ির মাঝে আমি বিলকুল ঠিকঠাক পাইরাম না। অতার লাগি আপনার গেছে আইছি। ও যদি না আইজকে রাইত যদি না তারা হালা দুলাভাই আমার লগে উচ্চু বাচ্চু মাতে, তাইলে আমি বাড়ি মারি তো ওগুরে মারা করি। আমার এখান কথা হুনো। সব তো হুনাইলায়, হুনছি। তুমার ধৈর্য রাখিও, আপন ভাই কিন্তু। বুঝছো? কি রে বা, আপন ভাই, এ রে, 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 আপন ভাই, আমি স্বীকারও করি না। কারণ অইছে গিয়া, হে ওই যে আমার যে বউ মরলো, আমার যে বউ মরলো, আমি আগলা তো। আমারে তুই এখানো করতে পারস না, আমারে তুই বাচ্চাটা খাওয়াইতে পারস না। আমি ঘুম থাকি উঠিয়া রে বা মেম্বার, বুঝছো নি? বিকাল তোমার 3টা 4টার সময় ঘর থাকি বার অইয়া যায়, তার বাদে ঘুমাইতে পারে চা এক কাপ দেয় না, তার বাদে ঘুমাইতে পারে বাচ্চাটা দেয় না। কিন্তু ঠিক তার হৌরে আইয়া খায়, হালিয়ে আইয়া খায়, হালায় আইয়া খায়, হাবি গুষ্টি আইয়া খায়, কিন্তু মার্কেটর বাইরে গেছে না। তাই এগুলো আমার আপন মনে করবো না, কোন স্যার? সবটা তোমার ঠিক আছে, সবটা সঠিক আছে। তুমি আমার কথাখান হুনো, তুমি ধৈর্য সহ্য রাখিও, কোনো মাইর দাঙ্গা বাজাইও না, আর তারারে আন্দু কোনো জিনিস প্রমাণ করিও না, এটা মনে রাখিও। না, আমি আন্দুত না, আমি আন্দুত না, তুমি বাজাই কি? ওকে, তো যাও, আল্লাহ হাফেজ। ভাবি মাথায় যাও, আচ্ছা, যাই কি? না, ভাবি এখন কাজো আছে। আচ্ছা, আচ্ছা, তুমি বাবা, যাই কি, আসসালামু আলাইকুম। ওকে রে ভাই, যাও, আল্লাহ হাফেজ, ওয়ালাইকুম সালাম। ঠিক আছে, খালি যাই ঝামেলা খান বাড়াইও না, ধৈর্য খান রাখিও। কিতা করস বে মারুফ, ইনো বইয়া? না, কইছিলাম ফুলর টব লাখান বানাইলা, অনে মাটি চাইটা দিলা। আচ্ছা, উবা, আগে একটা কথা কইয়া পাই, উবা কে? যখন তুই আম্মারে ফোন দিছলে নি? না, না। মারির ব্যাপারে, বকরির ব্যাপারে? না, না, কল দিছি না। This না রে ভাই, জানোস তো আম্মার অবস্থা। আম্মায়ও রে ভাই, আমারে লইয়া তিন বেড়া লাগাই দিবা। ওই, ওই। এ রমজান! রমজান! এ ভাই, যাই। এ কিতা রে দৌড়স কেনে? ভাইসাব, তুমি কিতা আইজকু তারে মাররায় নি? না বুঝছো, 100 দিনে কইছি মারতে না। 100 দিনে কইছি মারতে না। আমার বকরি তো তোমরা দিছো না আর বার করিয়া। আমরা নিছি নি বা তোমার বকরি? ঠিক আছে, আমার বকরি এখন প্রশাসনে দিব। আমার তুমি কিতা মামলা করছো নি আমরার উপরে? মামলা করছি নি, কিন্তু মামলা করমু। মামলা করমু, তুমি যে নারী নির্যাতন মামলা দিছো, কিলান ফেরফেরি রাখায় মানষরে। আমি তুমি পশু নির্যাতন। তোমার বকরি কিতা বেটি আছিল নি? আমার বকরি বেটা অউক, বেটি অউক, ইখান আর তোমার দেখার বিষয় নায়। আমার বকরি আরছে, আমার বকরি চুরি অইছে, আমি ডাইরেক্ট মামলা। হুনো ভাইসাব, এরে, হে অইলো মেহমান মানুষ, তারে খানোখা দুষিও না। শরম তোমারও, আমারও। কেগু বে মেহমান? কেনে মারুফ মেহমান? হে যদি মেহমান অইতো, তাইলে বছরর মাঝে আজি সারা মাস কা মাস ইনো পড়ি থাকলো না। ভাইসাব রে বা, তোমার কিতা কইতাম অখন? তুই কিতা কইতি? তুই কিতা কইতি? খাইলতি নি কটা? কদিন অইছে তো খাইছস না, হেদিন যে বাটে লইছলাম, ছেলি বুঝে দি দৌড়ে মারি ফালাইলাম। ও ভাইসাব, তুমি যে হালত লাগাইছো, অখন দরকার মেম্বাররে ধরিয়া নানি, আমি মামলা তোমার উপরে করমু। আমার উপরে করতে? এ রে, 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 শাবানা, দেখিলিও, দেখিলিও, তারে কিতা করিলিমু আইজকু, দেখিলিও। আর ও নিমসা ফুয়া, নিমসা ফুয়া, তুই খালি বাড়ির বারা বাড়ি, বুঝছস তুই, সাতটি তোর বড়ে দিয়া রাই। ও ভাইসাব, যেতা মাতরায় আমার লগে মাতো রে, ও ভাইসাব, মাইর আরো গাউ দিও না। আমার হরিয়া ইয়া ফট্টা দিও মারবো, উনি আটকাই দিবা। দুলাভাই, তোমার ভাইসাবে কিতা মাতইন, জানে কর। মারুফ চুপ। ভাইসাব, তুমি কেনে বুঝরায় না? বারে বারে ইয়া তুকাও না রে বা, তুকাইলে বকরি এমনেও পাইবায়। দরকার লাগলে তাইনও যাইবা নে, মারুফও যাইবো নে ভাইসাব। শাবানা, ফুরুবাইর বউ, ফুরুবাইর বউরে খান থাকো, বুঝছো নি? সম্মান হারাইও না, বুঝছো? আমি অখনো ইজ্জত দিয়া মাতরাম। তুমি যে বাটে লেই চট্টি মারি মারি মাতরায়, ইতা কাম অইতো নায়। বকরি তো তাবাই করিলাইছো, বকরি গাঁওত পাইমু কিলান, বকরি তাবাই করিলাইছো, তোমার বাপর বাড়ি পাঠাইছো রাইত। বুঝছো নি? আনা বিকালে সিএনজি এখান দিয়া। আর অখন উঠিয়া বাবর মাত মাতরায়, তোমার ভাইরে লইয়া যাইতাম, আর আমার ভাইরে লইয়া যাইতাম, গিয়া তুকাইতাম, আস্তা দুনিয়ায় তুকাইলে মিলবো? বকরি দিও ন, তোমার বাপর বাড়ি। খালি গো বইন নানি, আমার বউগুতা নাই, আল্লায় আমার বউগুতারে নিছইন, নাইলে আইজকু বুঝিল্লায় নে। বুঝিল্লায় নে, লীলা কাকে বলে, কয় প্রকার ও কি কি। তে মনো করো নিছি গি, পারলে কুন্তা করিলিও। এ মারুফ, তুই অখন দেখি আমার ঘরর মাইর লাগাই দিরে। ও ভাইসাব, তুমি তার কথায় কষ্ট পাইও না রে বা ভাইসাব। জানো তো, এই মারুফ, ভাইসাবর মাথা গরম জানোস না নি তুই? অতদিন ধরি অনো থাকস। খালি ডরাও রে বা। ডরাইতাম না নি? বাদে নু তোর মায়ে ইয়া আমার বউ লইয়া যাইবো গি? এই, এই, তোমরা ঘরো যাও, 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 ঘরো যাও, যাও, ঘরো যাও, যাও, দরজা লাগাও, দরজা লাগাও, যাও, যাও, দরজা লাগাও, দরজা লাগাই যাবো। ভাইসাব, তোমারে আমি দেখমু, আমি মেম্বারর গেছে যাই। এ ভাই, তোমার বকরি আমি নিছি না, যা, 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 যা। তোরে মারমু পয়লা, তোরে পয়লা মারমু, হারামর জাত অকল। আমার বউ মরছে, অখন থাকি আমিও একলা একলা খাই রান্দি বান্দি। আমারে তোমরা যে আগলা করি দিছলায়, তোমরা কিলান আপন মনো করতাম। তোর বউয়ে নি এক খাওয়ায় না, এক কাপ চা দে আমারে, এক কাপ চা দে। আমার তোমরা থাকি আমার গাঁওর মানুষ বালা, গাঁওর মানুষ বালা, অনো আইনা হালারে রাখো, চুর, চুর, অনো চুরি করি আইছে অনো, অনো চুরি করি আইছে অনো। একটা বার বারো রে বাবাই, একটা বার বারো, তোর লগে আমার পুরা বুঝা করা আছে। তালই করো ভাই নিমসা, তারার মায়ের এক নিমসা, আর ফুয়ার এক নিমসা। আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজনী। খাবারে, হ্যাঁ? তুই গান কইরায় না বইয়া? কিতা অইছে? ওই যে দামান আইলো, আমি বাক্কা কয়দিন অই গেল। বড় খরচ পাতি উগরাই গেছে, এখন বেটারে খাবাইমু কিতা, বেটা তো যাইবার কথা কয় না। বুঝছি তো, এখন দামান যদি যাইতোস না, আচ্ছা রে, ফুতে জুড়ে দিলাইতা পারবায় নি, কোচান টেক্কাইয়া। এখন খরচর তো ব্যবস্থা করা লাগবে, তো দামান তো এখন পর্যন্ত বেটা আইলো না, বারইয়া গেল, কইলো আর রিস্কা ভাড়া দিয়া, এখন পর্যন্ত বেটার কুনু খুঁজ নাই, এবলা কুনবায় যাইতা, দেখো স্যার, এই যাস না, আমি তো দুলাভাই দেখি আয়। না, আমি আমার সোনামণির তো ইয়ালে এক বকরি পাইছে না নি, ওগুরে লইয়া ওলা ললো। লই, লই। না, বা, সোনামণি। ওই তোমার সোনামণি, সোনামণি, কিতা অইছে? ওই তো। ইয়া আল্লাহ, তুমি আইছো নি বেটা? ইয়া মালিক, কইলা রিস্কা ভাড়া দিয়া, আর কুনু কিছু না, খাওয়া লাগতো না, খানিত বইয়া তোমার বার্তা চাইতে পেটর ভুকে ডাক বাবা, রিস্কা ভাড়া দিয়া গেছলাম আমি বাজারো। বাজারো মানষে খাবাইয়া দিলে তো বাক্কা পরিচিত তো, তারা খুব মায়া করতে, যত্ন করি খাবাইয়া দিলে। বুঝছি ও দামান। জি। আই যাইবা কি না কিতা? না বাবা, আপনার ব্যবহারে খুব ভাল লাগের, কয়েকটা দিন থাকি রে বাবা জান। কে রে, ও দুলাভাই, যাও কিনা কানে বাড়িত আফানিরে লইয়া। ওলা মনে করো গিয়ালে না, আবার কয়দিন পরে পরে আইবা, মাঝে মাঝে আইবা, আন্ডারও ভালা লাগবো, তোমারও ভালা লাগবো। যাও কি বাড়ি? ওরে শালা, টেক্কাইস না, টেক্কাইস না। আমি এক মাস থাকমু, কারণ ইখান আমার অধিকার আছে, শ্বশুর বাড়ি। ওই, ওই, এই আফজল, তুই আমার দামানরে ঠেকাইরে কেনে রে যাইবার লাগি, থাক ভালা কয়েকদিন। ইজ্জত বুঝে না, দূর গা খোকা, দূর কুনান, তারে মানুষ করতাম পারলাম না, বের বকরি কুনান। দামানরে ইতা কত কিলা, বাচ্চারে বুঝ, তোমার যত দিন ভালা লাগে থাকো, কুনু সমস্যা নাই বাবাজি। ও শালা বাবু, দেখছো নি? আমার আব্বা জানে আর আমার আম্মা জানে কত মায়া করইন, তাইন তাইন চাইরা আমি থাকতাম যতদিন ইচ্ছা অইতো। ওই থাকো রে পুত, তোমার যতদিন ইচ্ছা অতদিন থাকো। এ রে, ভাই হুনো, দামান তো যাইবার নাম কইরা না। অখন কুনুবায় তনে টেকা উকা মুসর করিয়া বাজার সাইডটা আনো কি গিয়া। একটা টেকা নাই, কুনবায় থাকি কিতা করমু বুঝছো না? আচ্ছা, যাও, যাও, তো অখন টেকা কার গেছে পাই? বুঝছি, অখন শরম তো বাঁচাইতে অইবো। আচ্ছা। ওই দেখো, আল্লাহর বেটা হুরুর অবস্থা দেখো। আমি দুইটা দিন থাকলাম, আর টেকার বাড়াবাড়ি। বাবা, আমি তোমার চেয়ে আরো বড় ছেঁচড়া, আমি যাওয়াত নাই রে বাজান। ও দামান, জি, জি। তুমি ঘরো যাও, ঘরো যাও। এ সঞ্জনা কই বে? ও যা, সঞ্জনা কই? সঞ্জনা। ওই। না, তো কিতা করতা? ও বাবা, ও বাবা, তুই মাত মাতি। টেকার মাত মাতা দেখান দুলাভাই করে দৌড় দিল। বেটা, যে ছেঁচড়া মাতিস না, অখন তো যাইতে করিও না, বিদেশি, বিদেশি কইয়া জাগা দিলাম, অখন 10টা টেকা উবা করিয়া দিলাম। আচ্ছা, বাদ দে, ওইটা মাততে না, অখন আর রাগ করে। অখন নগুরে বুঝ বেচিলাই, বুঝছেন নি? ওগু বেচিলাই, যা পাই পাইলাম, ইজ্জত বাঁচাই লাগবো। ওগু দিয়ে দিবে। না, না, লো, লো, যত ভাই আল্লাহর আওলা বাজার আটা দিন, বেটা, তাও কারো দিন, বেটার লগে চাইও কুন্তা মাতছে না, বুঝছেন নি? বেটার লগে ওই দিন ভালা লাগে, ওই দিন থাকো। তোমার ইজ্জত বাঁচো। আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা। আমার এগুলো লইয়া দিবা। আচ্ছা, বাবা, লইয়া দিবি নে। বেচলে টেকা, টেকা পাইবি না, বিভিন্ন টেকা। ঘরো যা। আচ্ছা, বেটার লগে কুন্তা মাতিস না। আমি আইলাম। আমার মুরুগে গুলিয়ে দিলে। আর নাই রে বাবা, আর নাই। আর সামনের নির্বাচনো সাদার মেম্বারিত খাড়া অইতা নায়। কিবান ভাই, যে বাড়ি অখান দিয়া যাইতাম কি? আর নাইলে বাড়ি ফালাইয়া যাইতাম। ও মেম্বার সাব, অনো খাড়া আছইন। বিচার শুরু, কওছাইন কিতা কইতায়? হুনো বা মেম্বার সাব, আমার হালাও গুনো থাকে। অখন আমার ভাইয়ে কইন নানি, তান বকরিওগু বুলে আমার হালায় নিয়া বেচিলিছে। অখন তারে চাইরা চিবাইয়া খাইলিতা। হনে তাইন আমারে ধাক্কা মারইন, হনে আমার বউরে ধাক্কা মারইন, ই কেনে বা শুনা কওছাইন? ইতা তো ভাইয়ে ভাইয়ে মাইর রে বা, বুঝছো নি? ইতা নিজর মাঝে পারলে শেষ করিলিও। নিজর মাঝে শেষ করতাম কিলান? তাইন তো আমারে ভাই হিসাবে দামও দিরা না। তাইন বেশি বাজিগর। অতার দায় তান বউয়ে তানরে ফালাইয়া গেছে। ও, অতায় বেড়া লাগে রে বা, বুঝছো নি? উপস্থিত যেখান মাতার, অখান মাততায়। গেলায়গি অখন তার বউর বায়দি মাতো। জানর জ্বালায় মাতরাম রে বা মেম্বার সাব। হনে কয় আমার হালায় বেচিলাইছে, হনে কয় আমি বেচিলাইছি, হনে কয় আমার বউয়ে বুলে জবো করি খাইলছে। তে তো লটর বটর কেস রে বা। ইটা ঘরো আছিল না বন্ধ আছিল বা বকরি? তান কুন ফাত্তিত আছিল ইখান আমরা জানি না। আমার হালায় কাইলকে আইয়া কইছে তান বকরিয়ে আমরার বিশ্বাস আনিলাইছে। হে কইছে আর কেউর বকরি অইলে নানি লাত মারি মারিলো নে। অখন তাইন আইজকে আইয়া সন্দেহ করা, আমরা বুলে তান বকরি খাইলিছি, তে বেচিলাইছি, তে মারিলাইছি। তাইন চউখে দেখছইন নি তে, তাইন কারে চুর বানাইবা? ও, অখান তো আপনে দেখিয়া দিতা। আচ্ছা বাবা, আমার কথাখান হুনো, তুমরা ভাইয়ে ভাইয়ে মাইরখান করিও না, আমি ইখান দেখিয়া দিমুনে মনাইরে পাইলে মাতিয়া। ও তো ঠিক কথা কইছইন মেম্বার সাব, অখান তো আপনে দেখিয়া দেউক্কা। আমার হড়ি যে জল্লাদ নানি, যুদি আমার হালায় একবার গিয়া কয় নানি, আমার বউ যে গিয়া আটকাইবো নানি, আর বেটিয়ে দিতো নায়, পাও ধরিও মানা যাইতো নায়। আচ্ছা, ইখান আমি দেখিয়া দিরাম, মাইনষে হুনলে বাদ কইবো, বুঝছো নি? আচ্ছা মেম্বার সাব, আপনে অখান তা দেখিয়া দেউক্কা, আমি কিন্তু মারিত নায়, আমি মাথা গরমও করতাম নায়, দেউক্কা আপনে। আর এখান কথা মেম্বার সাব হুনউক্কা, তাইন যুদি নানি আমার হালারে আর ঠের দেইন নানি, তে আমি আমার বউরে লইয়া কিন্তু তানরে ধরিলিমু, ছাড়তাম নায় কইলাম। এরে মেম্বার সাব, আপনে দ্রুত চেষ্টা করবা অখান শেষ করার, আর যুদি শেষ না করতা পারইন ভাই, আমার বউ গিয়া আটকিলে আপনারে কিন্তু আমি ছাড় দিতাম পারতাম নায়। আচ্ছা, এবলা আপনে যাউক্কা, আমারে দেখবার সুযোগ দেউক্কা, খালি bake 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 আরম্ভ করছো। কথা মনো থাকে জানো বাবা, আমারে মুরুগ লইয়া দিবা। আচ্ছা, দিমুনে, মুরুগ লইয়া দিবা। মুরুগ লইয়া দিলে ওকে ডিম পারবো, মাঝে মাঝে বাবা দিয়ে আমি বাড়াইমু। আচ্ছা, এ, মুরব্বি, মুরব্বি, মুরব্বি। কিতা রে হুই? দেখি চাই। কি বকরি বেটা, কিনতে নি? কিনতাম না রে বা, দেখি চাই। দেখ চাই। কি বল কি? ইগু পাইলা কই? কেনে কই পাইতা? আমার বেটা। হ্যাঁ? ইগু বিদেশ থাকি আইছে, বিমান চড়িয়া, আমার দুলাভাই বিদেশ থাকি আনছে। আমার দামান্দে আনছে, আমরা বাড়ি আইছে। মুরব্বি দেখি চাই, তোর গেলা দেখি। দেখো তুমি কিতা লাগাইছে রে? ও মুরব্বি, হ্যাঁ? হাছাই মানে কওছাইন ইগু পাইছো কই? ইগু আমরার বেটা দামান্দে আনছে। মুরব্বি কানোকা মিছা মাতবা না, বকরি আমার। ই বকরি লইয়া আমরা ভাইয়াইন্তে ভাইয়াইন্তে যুদ্ধ কররাম, বুঝছইন নি? ওই দেখছইন নি? ও দেখছইন নি, আমার বকরিয়ে দেখিয়া উঠিয়া বে কইয়া কিতা বুঝাইছে যে মালিক তুমি অতদিন কই আছলায়? ই বকরি আপনে পাইলা কিলান? আপনে পাইলা কিলান, অখান কউক্কা চাই। ও মিয়া, তুমারে কইলাম তো না, কানেদি ফুত ফুতাইছে না নি, আমার দুলাভাই বিদেশ থাকি আনছইন, বিমান চড়িয়া আইছে। তুমি কানো কম লাগে, হুনো মনে কয়। ওই। খানোকা মাতবে না, খানোকা মাতবে না। ওবা। এই? ই বকরি, ই বকরি আমার। ই বকরি আইজ পাক্কা কদিন থাকি আমি পাইরাম না, বুঝছইন নি? আমরা দুই ভাইয়ে ই বকরির লাগি মাইর করিয়া এক পর্যায়ে তুমি মনো করতে পারো আমরা মামলাত গেছি। কেনে তুই আমরা মামলাত গেছি গিয়া। তুমি আমার বকরির লাখান বকরি অইতে পারে, তুই কিতা মাতরে বেটা? ইগু আমার বকরি, আমার দামান্দে, অত দিন ধরি পালতাম, তুই কিতা মাতরে? অখন বেচাত যাইতাম রে বাবা, টেকার দরকার, লইতে নি অখান মা। মুরব্বি, খানোকা বেজালি মাত মাতিও না, খানোকা বেজালি মাতিও না। ও যে বকরির যে সুর আছে, ই সুরটা কিতা? ই সুরটা কিতা? সুর দি কিতা বুঝা? দূর বেটা, সুর দিও, বকরির সুর হকলটিরউ সমান। দূর বেটা, ইগু ফাউলা রে। আয় আমরা খারাপ কর। এই ধর আপনে, আমার বকরিয়ে মে মে কইয়া বুঝার মালিক তুমি অতদিন কই আছলায়? বাবা ভাই, এই বেটার লগে মাতিও না, না, আমরা বকরি পাগল অই গেছে। অন্য জায়গায় মুরব্বি, মুরব্বি, মুরব্বি বেটা লাগে না, মুরব্বি, এরে, এরে কইলাম মুরব্বি কিতা করুন নিজে জানি না। বকরি কান তো কি, এই কিতা বে পাগল অই গেছে। এরে মুরব্বি, আগুই যাচ্ছে। এই, তুই মারি ফেলাই। অন্য জায়গায় তোর বকরি প্রমাণ দে। প্রমাণ তোর বকরি প্রমাণ দে। তোর বকরি প্রমাণ দে। আমার বাড়িত লই যাও। আমার দামান্দে বিদেশ তোমার বাড়িত লই যাইতে কেনে? দূর আয়। না, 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 মুরব্বি খারাপ। ইয়া মাবুদ। তুমি যাইতে পারো, আমি আমার বাড়িত ফোন দিই। ইয়া বেটা, দূর আয়, না, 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 আমার এরে মুরব্বি যাইতে পারো না। তুমি যাইতে পারো না। না, না, যাইতে পারো না। আমি আমার বাড়িত ফোন দিই। ইয়া। না, না, যাইতে পারো না। ইয়া, ইয়া। বকরি আমার তুমি লইয়া যাইবা কিলান? তুমি চুর মিয়া। তুমি চুর, আমার বকরি চুরি করছো। আর এখন নিয়ে বেশি বাবা, তোমার চুর ডাকিলি যে। আর আজীবন কোন মারতো না। হ্যাঁ, আমার ফুয়া মারি ফেলে। ইয়া। কোন জায়গাত করো, কোয়া? ইয়া, ইয়া। তোমার বাড়ি কোন জায়গাত? এ বেটা, কিতা মাতরে? আমি তোরে বালা ইলা চিনতাম, তুই টেনাইর ফুয়া নানি, তুই বেটা আমারে চিনতে না পারস। এরে মুরব্বি, আমি তুমারে চিনার দরকার নাই, বুঝছো নি? আমারে তুমি চিনলে চিনো, না চিনলে না চিনো। অন্য জাগাত খাড়াও, আমি মেম্বাররে ফোন দিয়ার। আমি মেম্বাররে ফোন দিয়ার, আমার বকরি পাইরাম না, আইজ অটা দিন থাকি আমি তুকাইতে তুকাইতে নাই, বিনাশ মেম্বারর নম্বর গেল কই? ও, পাইছি, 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 পাইছি। পাইছি মেম্বারর নম্বর। জাগাত খাড়াও। হ্যালো, হ্যালো, আসসালামু আলাইকুম। মেম্বার সাব, আমি মনাই মিয়া কইরাম। অউ যে আপনারে যে জানাইছলাম, আমার যে বকরি হারাই গেছিল, চুরি অই গেছিল, বকরি পাইলছি। বকরির সন্ধান পাইলছি, বকরি যে নিছে, যে বা যারা চুরি করছে, তারারে পাইলছি, আতে নাতে ধরিলছি। জি, আমার সামনে, আপনে আমার বাড়িত আউক্কা। ওই আমি এরা রাখছি, আপনে রুশি আউক্কা। আপনে রুশি আউক্কা, আচ্ছা, রাখো। ই কিতা আন্তাজি আর আপনারে চুর মারাই দিতে দেখলাই, কিতা মাতরে, আমি বাড়িত যাই। না, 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 আমি এখন তুমারে কই। বকরি যুদি তুমি যুদি আমার চুরি না করো, তাইলে আমার মেম্বার আউক্কা, মেম্বার আইলে তো সমস্যা নাই। তুই জুড়ে নিবি? না, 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 মুরব্বি, আরে, বেড়া লাগাই দিবা একটু। হ্যাঁ? মুরব্বি, বেড়া লাগাই দিবা। ইটা কিতা? মুরব্বি, বেড়া লাগাই দিবা। বেকার আমারে নির্যাতন করে, আমারে কিলো মারিলে একটা, আমি বারবার কইরাম বকরি আমার। কেন আমি মারতে না রে বা? হ্যাঁ? তোমার উপরে আমি কিছু হাত তুললাম। ওই রে বাবা, মাতিস না। তোমার দামান কই, তোমার দামান দে না, ওই দামান আমার মেম্বার আছে। মেম্বার আইছো নাকি? আমার, তোমার দামান দেখিও বা মেম্বার, কানো আমার দামান আর আইয়ালে যুদি নানি বকরিটা আমার অইতে, হে কিতার লাগি আমারে অততা কইলো, অখানর বিচার করিয়া দিতে অইবো। এ রমজান আলী, বকরিটা কিতা আমরার না? ইগু তো। এ? তাইলে বেটা কেনে বারবার উঠিয়া ই কথা কয়? তোমার দামান না? আমার দামান না। তোমার দামান না? আমার দামান না। এখানে আমরা মেম্বার আছে, মেম্বার আছে, তোমার দামান না। তুমি তাইন চিল্লাইও না, আমার এখান হুত কথা হুনিলাও। তোমার দামান আইয়ালে দামান্দে প্রমাণ দিবা, রমজানর বকরি নি না কার বকরি। ওকে, ওকে, ঠিক আছে, ওকে, ওকে। ওই, ওই, আমার দুলাভাই বিদেশ থাকি আনছইন, বিমান চড়িয়া আইছে। এ, বুয়ে, মাতিস তুমি বেশি মাতিও না। মাতিস না, বেশি মাতিস দি। বেশি মাতিস, তারা বাপে বুয়ে আমার ঠেলা ধাক্কা লাগাইছো রাস্তার মাঝে। কি হলো, আমার বুড়া বাপরে তুমি ঠেলা মারি ফেলাই তোর বেটা, বেইমান খানো। তোমার বেইমান, তোমার চৌদ্দ গোষ্ঠী বেইমান। ওবা চাচা, খানোকা মাতইন না জানো, ইগু আমরার বকরি, ই বকরি লইয়া এমনউ কয়দিন ধরি যে মাইর অইয়া যার। ওই, ওই, ই বকরি ইগু নানি, ভাইসাবর। আর তুমি কইরা তোমার বকরি, ই বকরি লইয়া কত রাহাজানি অইয়া যার আমার বাড়িত, তুমি জানো নি বা চাচা? আমার কথা বিশ্বাস অর না, আমার দামান আইয়া হারলে সম্পূর্ণ প্রমাণ পাইবা। কেনে আমার উপরে যে বকরির লাখান বকরিও তো অইতো পারে না। অইতো পারে, কিন্তু ইগু যে তানর বকরি, ইগু 100% শিওর। ইয়া আল্লাহ, তোমার কিতা অইছে না? তোমারে কে আনছে ধরিয়া? ও, তারা বানছে আমারে, কয় বান্ধি নিতো বলে, আমি বলে বকরি চুরি করবো। ও আব্বা, এ কিতা অইছে বা? ওবা, ও তোমার দামান নি? অয়, অয়, কিতা অইছে? ও, আচ্ছা, কউক্কা চাইন, আপনে বকরিটা পাইলা কই? আমি বকরি তো কিন্না লইয়া আইছি আমার হউর বাড়ি। কিন্না লইছইন? কার গেছ থাকি লইছইন, অখানতা কউক্কা চাইন। আপনে বকরি কার গেছ থাকি লইছইন, অখানতা কউক্কা। কান থাকি কিনছা, কিগুর গেছ থাকি কিনছা, তুমারে আর অত প্রমাণ দিতো কিতার লাগি? পাইছো নি গো, আমার দামান্দে কিন্না লইয়া আইছে। বকরি লও বাড়িত লইয়া যাইতা। ও, তুমি অততা মাতো কিতা বা? ও বকরি আমার দামান্দে আনছে কিনিয়া। ওই। ওই, ওই, তুমি তাইন খালি কইলেউ অইবো বকরি তুমাতান। ও ভাইসাব, খাড়াই থাকলা কেনে না বাদে আমার লগে মাইর করতায়। চুর আতে নাতে ধরছো, অখন পিটা আরম্ভ করো। ওবা, অত লাম্বা চুরা মাতিও না রে বা। বকরি কিতা তুমার তান নি? অয়। তে তুমার তান বকরি তুমি তাইন রাখো, আমার হউর হালারে ছাড়ো। জি না, তে ইলান ছাড়মু কিলা? ইলান ছাড়মু কিলা? আপনে কইতে বকরি পাইছইন কিলা? ইলা কিলা লইতাম বেটা, বকরি তারা কিলা অইলো, তুমি না আনলা। ও member, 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 গেলে কি অইবো কিলান বউকা? বিচার শেষ করিয়া যাউক্কা। তুমি বিচার শেষ করিয়া যাইতাম যেনে, ও দামান অগু অইলো গি বকরি চুর। ও যে হে দামান্দে বকরি গছাইলার, এর মানে কিতা আপনারা সবে বুঝছইন নি? হে নিজে চুর। তে তো আপনে রায় দিয়া যাইতা, আপনে দেখি আগলো যাইন গিয়া। আমি যে যাইরাম গি, আমার কথা কেউ হুনরায় না, এর লাগি তো আসল চুর ধরতায় পাররায় না। আপনে মেম্বার সাবে যে জাগাত কইলিছইন চুর, তে আমি চুরই বালা, বুঝছইন নি? এখন আমার হালা হউররে ছাড়উক্কা, আমি সহ যাইগি। হেই বেটা বিয়াদব, মুখ বন্ধ কর, এনে ঠাস করি মারমু তাবা। খরাপ খানোর, তোর কিতা বিবেক ইনসাফ নাই? তোর বিবেক কিতা কুদইলমার ফালঙ্গর তলে হারাইয়া ইখানো আইছস হউর বাড়ি? এ খরাপর ঘরর খরাপ, তোরে কিতা কইতাম? তুই অউ গাঁওর দামান, তুই কুন বিবেকে তুই তোর হউর বাড়ি আইছস, আমার বকরি চুরি করলে? আবার অউ বকরি নিয়া দেছ তোর হউর বাড়ি? খরাপর খরাপ খানোর, তোরে পুলিশো দিমু, তোরে পুলিশো দিমু। কিতা বা দামান? অউ নি তুমার বলাম বলি, তুমি নু টাকলা বিদেশ থাকি আইছো, বিদেশ থাকি লইয়া আইছো ই বকরি। অখন দেখা যায় আমরারে চুর সাব্যস্ত করলায়, আমার ইজ্জতও যাওয়াইলায়। ইতা ছেছরামি অখনো ছাড়ছো না নি বেটা? ওই, ওই, তুমার দামান ইগু ছেছরা, ইগু ছেছরা চুর। ভাই, যাও, ভাই, আউক্কা চাই। মেম্বার থাকতে শেষ করিলাই। ও ভাই, আউক্কা। আরে ভাই। ও ভাই, যাও। ভাইসাব রে। আমার বেয়াদবি মাফ করি দিলাই। ভাইসাব রে, তুই কততা কইছস, ভাইয়ে তোরে কততা কইছে, বুঝছস নি? ইতা মন থাকি বাদ দিলাই। ও, বাদ দিলাই। মেম্বার রে, কিতা কইতাম? অউ বকরির লাগি আমি আমার ভাইরে মারতাম আছলাম, বুঝছস নি? কুদাইতাম আছলাম। অখন দেখা যায় কিতা রে, অউ ছেছরা দামান্দে আমার বকরি চুরি করছে, আর আমরা দুই ভাইর মাঝে বেজার লাগাইয়া দিছে। দেখছইন তো আপনারা, খুব খিয়ালে।